హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇది శ్రీశైలంలో అతి తక్కువ మందికి తెలిసిన వాటర్ ఫాల్ ఫ్రెండ్స్. స్టార్టింగ్లో ఇలా ఉంటుంది ఇది. అంటే మనం కిందికి వెళ్ళేటప్పుడు కొద్దిసేపు రిలాక్స్ అవ్వడానికి కానీ, పైకి వచ్చినప్పుడు కొద్దిసేపు రిలాక్స్ అవ్వడానికి కానీ ఇది ఇలా ఉంటుంది. చుట్టూ ఇలా ఖాళీ ప్లేస్ ఉంటుంది ఫ్రెండ్స్. కొంచెం ముందుకి వెళ్ళిన తర్వాత ఇక్కడ ముందు చూసుకున్నట్లయితే అక్కడ నుంచి వ్యూ పాయింట్ కనిపిస్తుంది. ఆ స్టాండ్స్ ఉన్న దగ్గర నుంచి వ్యూ పాయింట్ కనిపిస్తుంది. అయితే మనం ఈ వ్యూ పాయింట్ని మీకు దగ్గర నుంచి చూపిస్తాను ఫ్రెండ్స్, ఎట్లుంటుందో ఒకసారి మనం వ్యూ పాయింట్ని చూద్దాం. చాలా బాగుంటుంది. ఇంతకుముందు వచ్చినప్పుడు వాటర్ చాలా ఉండే, ఇప్పుడు సమ్మర్ కాబట్టి వాటర్ తగ్గిపోయినాయి. వ్యూ పాయింట్ ఇట్లా ఉంటుంది చూడండి. వ్యూ పాయింట్ అయితే ఇది ఫ్రెండ్స్, ఒకసారి చూడండి ఎంత బాగుందో. గ్రీనరీ అయితే చాలా బాగుంది. నాకైతే చాలా ఇష్టం ఈ ప్లేస్ అంటే. ఎందుకంటే మేము ఒక 50 టైమ్స్ వచ్చినట్టుంది శ్రీశైలంకి, కానీ మాకు కూడా తక్కువ టైంలో తెలిసింది ఇది. మేము ఇది ఇప్పుడు సెకండ్ టైం విజిట్ చేయడం ఇక్కడికి. చాలా బాగుంటుంది. అక్కడ వాటర్ చాలా ఫిల్ అయి ఉండేది ఇంతకుముందు మేము వచ్చినప్పుడు. ఇప్పుడేమో వాటర్ తగ్గిపోయినాయి. ఇప్పుడు మనం కిందికి వెళ్దాం ఫ్రెండ్స్. ఇక్కడ నుంచి కిందికి వెళ్ళాలి. ఇది వాటర్ ఫాల్స్ దగ్గరికి ఇక్కడ నుంచి వెళ్ళాలన్నట్టు. మనం ఇక్కడ నుంచి వెళ్తుంటే చాలా జాగ్రత్తగా వెళ్ళాలి ఫ్రెండ్స్. ఎందుకంటే కిందికి వెళ్ళేటప్పుడు వాటర్ వస్తాయి, మెట్ల దగ్గర వాటర్ ఉంటాయి. మనం చాలా జాగ్రత్తగా వెళ్ళాలి. చెప్పులు వీలైనంత వరకు చెప్పుల్ని పక్కకు విప్పి వెళ్ళడం బెటర్ అనుకుంటా. అంటే గ్రిప్ ఉంటుంది అని అనుకుంటారు, కానీ నాదైతే చెప్పులు తెగిపోయినాయి ఇంతకుముందు వెళ్ళినప్పుడు. కాబట్టి మీరు జాగ్రత్తగా వెళ్ళండి. ఇప్పుడు కిందికి వెళ్ళే ప్లేస్ ఇది. కిందికి వెళ్తుంటే మనకి వాటర్ ఉంటాయి. మనం కిందికి వెళ్ళే ప్లేస్ ఫ్రెండ్స్, ఒకసారి చూడండి. మీరు ఒకసారి చెప్పండి ఫ్రెండ్స్ ఎలా ఉంటుందో. చూసిన తర్వాత వీడియో ఎట్లుంటుందో చూడండి. మేమైతే చాలా హ్యాపీగా ఫీల్ అయినాం. ఎందుకంటే వాటర్ ఫాల్స్ అంటే అందరికీ చాలా ఇష్టం. చిన్నపిల్లల నుంచి పెద్దవాళ్ళ దాకా ఎంజాయ్ చేస్తారు. కానీ మెట్ల మీదకి వెళ్ళేటప్పుడు మాత్రం చాలా జాగ్రత్తగా వెళ్ళండి. కొంచెం ప్లేస్ చాలా చిన్నగా ఉంటుంది మెట్ల నుంచి వెళ్ళేటప్పుడు. ఒకసారి చూడండి ఫ్రెండ్స్, ఇలా ఉంటుంది దారి అయితే. ఇక్కడ నుంచి మనం చిన్నగా నడుచుకుంటూ జాగ్రత్తగా వెళ్ళాలి. వాటర్ ఇవన్నీ వస్తున్నాయి. మేము కనుక్కున్నంత వరకు ఈ వాటరు ఎప్పుడూ రాకుండా ఉండవంట, ఎండిపోవంట. పైన ఎక్కడి నుంచో వస్తున్నాయి అని చెప్పారు. ఈ వాటర్ నాన్ స్టాప్గా వస్తాయి ఫ్రెండ్స్. ఎనీ టైం వస్తాయి వాటర్. ఎండాకాలం వానాకాలం అనేది ఉండదు. ప్రతిరోజు ఈ వాటర్ ఇలానే ఉంటుంది. ఇంకా చూసిరుగా ఫ్రెండ్స్, నేను ఏమని చెప్పా, చెప్పులు కొంచెం పక్కకి వెళ్ళడం బెటర్ అని. ఇంకా వాటర్ ఇలా ఉంటాయి, జారి పడతారు. మెయిన్ ఏంటంటే జారి పడకుండా ఉండడం కోసం కొంచెం చూసుకుంటూ వెళ్ళాలి. ఇంకా ఇలా వాటర్ వస్తుంటాయి. మనం వెళ్ళేటప్పుడు చాలా జాగ్రత్తగా వెళ్ళాలి. ప్లేస్ కూడా చాలా చిన్నగా ఉంటుంది ఫ్రెండ్స్. మా అంటే ఒక 2 మెంబర్స్ అట్లా వెళ్ళడానికైతే ఉంటుంది గ్యాప్, అంతే. అందుకే మా వాళ్ళు రాలే ఫ్రెండ్స్, ఎందుకంటే ఫుల్ టైర్డ్ అయిపోయారు దర్శనం చేసుకొని వచ్చేసరికి. పైన స్టార్టింగ్లో చూపించాం కదా చింత చెట్టు, అక్కడ కూర్చున్నారు మా వాళ్ళంతా. నేను మా సార్ ఇద్దరం కలిసే వచ్చాము ఈ వీడియో తీయడానికి. చూసిరుగా ఫ్రెండ్స్, ఈరోజు సాటర్డే సండేలో మేము వీకెండ్లో వచ్చినాము ఇక్కడికి శ్రీశైలంకి. కానీ ఇక్కడ ఎవ్వరు కూడా లేరు. అంటే చాలా తక్కువ మందికి మాత్రమే ఈ ప్లేస్ తెలుసు. అందుకే ఇక్కడ ఎవ్వరు లేరు ఫ్రెండ్స్. మా తపనల్లో ఏంటి అంటే ఇంత మంచి వాటర్ ఫాల్స్ ఎవరికి తెలియకపోవడం అనేది మా తపన. అందుకనే మేము రిస్క్ తీసుకొని ఈ వీడియో చేస్తున్నాం ఫ్రెండ్స్. ఒకవేళ మీకు ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్ ఎలా ఉంది అని చెప్పేసి. ఎందుకు ఇన్నిసార్లు చెప్తున్నానంటే ఫ్రెండ్స్, ఇంతకుముందు మేము వెళ్ళినప్పుడు మేము కింద పడ్డాము. అందుకే మరీ చెప్తున్నా, మీకు ఇన్నిసార్లు రిపీట్ చేస్తున్నా. కింద పడతారు అని. పిల్లలు చేతితో పట్టుకొని జాగ్రత్తగా వెళ్ళండి ఫ్రెండ్స్. ఎందుకంటే ఇక్కడంతా వాటర్ ఉంది, చూసారు కదా ఇలా ఉంటుంది మొత్తం. ఇంక ఇప్పుడన్నా సమ్మర్లో కాబట్టి కొంచెమే ఉంది. మేము ఇంతకుముందు వింటర్లో వచ్చినాం. వింటర్లో అయితే ఇంకా ఉండే ఫ్రెండ్స్, ఎందుకంటే అప్పుడప్పుడు వర్షాలు పడుతుంటాయి కదా, అప్పుడు ఇంకా వర్షం ఈ మెట్ల మొత్తం వాటరే ఉంటుంది. ఇప్పుడు మనం కిందికి వెళ్తున్నాం ఫ్రెండ్స్. దగ్గరలోనే ఉంది, మనం వచ్చేసాం దాదాపు. ఇలా ఉంటుంది ఫ్రెండ్స్. మెట్లంతా నాచు ఉంటుంది, మట్టి ఉంటుంది, రెండు కలిపి ఉంటాయి. కాబట్టి మనం అడుగు పెట్టగానే జారి పడతాం. అందుకనే నేను అన్నిసార్లు మీకు రిపీట్ చేయాల్సి వచ్చింది. ఇది ఫ్రెండ్స్ వాటర్ ఫాల్స్ అయితే. ఇప్పుడు మనం దగ్గరికి వచ్చేసాం. చూడండి ఇలా ఉంటుంది. చిన్న కొంచెంలోనే ఉంది ఫ్రెండ్స్. మనం ఇక్కడ నుంచి వెళ్ళగానే మనకి లెఫ్ట్ సైడ్లో స్వామివారి పాదాలు అయితే కనిపిస్తాయి.
ఇక్కడ నుంచి కొంచెం జాగ్రత్తగా వెళ్ళండి. స్వామి వారి పాదాలు ఉంటాయి ఇక్కడ మనకి లెఫ్ట్ సైడ్లో. ఒకసారి చూద్దాం ఫ్రెండ్స్ పాదాలని. స్వామివారి పాదాలు అయితే ఇవి, ఒకసారి చూడండి. స్వామివారి పాదాలను దర్శనం చేసుకున్న తర్వాత మనం అక్కడికి వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్తాం. వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళే ముందర మనకి అక్కడ ఒక స్వామివారు కనిపిస్తారు ఫ్రెండ్స్. ఆ స్వామి పేరైతే నాకు తెలియదు. ఇక్కడ హోమం చేసినట్టు హోమం గుండం కూడా ఉంది చూడండి. మీకు ఏమైనా స్వామివారి పేరు తెలిస్తే కామెంట్లో మెన్షన్ చేయండి ఫ్రెండ్స్. ఇది హోమగుండం. అక్కడ ఎదురుగా కనిపిస్తున్నది స్వామివారు. దగ్గరికి అయితే వెళ్ళి చూద్దాం ఫ్రెండ్స్ మనం ఒకసారి. అక్కడ పక్కన ఉన్నదే ఫ్రెండ్స్ వాటర్ ఫాల్స్. ఫోటోషూట్కి అయితే ఈ ప్లేస్ చాలా బాగుంటుంది. ఎందుకంటే చుట్టూ ఎనీ టైం వాటర్ వస్తాయి కాబట్టి చుట్టూ గ్రీనరీ ఉంటుంది. ఫోటోషూట్ ఇంతకుముందు మా ఫ్యామిలీ మొత్తం దిగినాం ఫ్రెండ్స్. ఇక్కడికి దిగినప్పుడు ఫోటోషూట్ చాలా బాగా వచ్చింది. చాలా ఎంజాయ్ చేసినాం మేము. అన్ని వాటర్ ఫాల్స్ అయితే మనం స్నానం చేసి ఎంజాయ్ చేయడానికి ఉంటుంది, కానీ ఇక్కడైతే అలా ఉండదు ఫ్రెండ్స్. ఓన్లీ చూసి ఎంజాయ్ చేయడానికే ఉంటుంది. ఎందుకంటే మొత్తం నాచు ఉంటుంది కదా, మనం అక్కడికి ఎక్కడికి వెళ్ళినా కూడా జారి పడతాము. అందుకని చెప్పేసి స్నానం చేయడానికైతే లేదు, కానీ చూసి అయితే ఎంజాయ్ చేయడానికైతే వస్తుంది ఫ్రెండ్స్. ఫోటోషూట్కి అయితే ఇంకా బాగుంటుంది. మనం ఎక్కడో దిగిన ఫీలింగ్ వస్తుంది. ఈ వాటర్ ఫాల్స్ శ్రీశైలమైనా అన్నట్టు ఉండదు. చుట్టూ ఎనీ టైం వాటర్ వస్తాయి కాబట్టి గ్రీనరీ అయితే చాలా బాగుంటుంది ఫ్రెండ్స్. చూడండి ఎంత బాగుందో. ఇక్కడ ఉన్న చెట్లకి చామగడ్డ దుంపల్లాగా ఉన్న చెట్లకి ఇంతకుముందు పింక్ కలర్ ఫ్లవర్స్ ఉండే ఫ్రెండ్స్. ఆ ఫోటో అయితే ఇప్పుడు నా దాంట్లో లేదు, నేను చూసా సర్చ్ చేసాను. ఇంతకుముందు మేము వచ్చినప్పుడు ఉండే పింక్ కలర్ ఫ్లవర్స్ ఉండే, అది ఇప్పుడు లేదు. ఇలా ఉంటుంది ఫ్రెండ్స్. మొత్తం చుట్టూ అయితే వ్యూ అయితే ఇలా ఉంటుంది. చూడండి చుట్టూ చాలా బాగుంటుంది గ్రీనరీ అంతా. ఈ చెట్లకే ఫ్రెండ్స్ ఇంతకుముందు పింక్ కలర్ ఫ్లవర్స్ అన్నా కదా, ఈ చెట్లకే ఉండే. అక్కడ నుంచి వచ్చిన వాటర్ అంతా ఇలా కిందికి వెళ్ళిపోతుంది ఫ్రెండ్స్. ఈ వాటర్ అంతా ఆ వాటర్ ఫాల్స్ నుంచి వచ్చిందంతా కిందికి వెళ్ళిపోతుంది. చూడండి ఈ వాటర్ కిందికి వెళ్ళిపోతుంది. చుట్టూ చూపిస్తున్నా ఫ్రెండ్స్ మీకు ఇదంతా ఎలా ఉంది అని చెప్పేసి చుట్టూ చూపిస్తున్నా. చుట్టూ గ్రీనరీ, మధ్యలో వాటర్ ఫాల్స్. మనం అసలు శ్రీశైలంలో ఉన్న ఫీలింగే ఉండదు. ఒకసారి మనం అక్కడికి వెళ్ళి చూద్దాం ఫ్రెండ్స్. స్టాండ్ దగ్గర నుంచి ఇక్కడ ఒక వ్యూ పాయింట్ ఉంటుంది, మీకు తెలుస్తుంది ఎలా ఉంది అని చెప్పేసి. ఇంతకుముందు అక్కడ నుంచి చూసాం కదా ఫ్రెండ్స్, పైనుంచి. ఇది ఇక్కడ నుంచి చూస్తున్నాం. చూసి ఎంజాయ్ చేయండి ఫ్రెండ్స్. ఇది వ్యూ పాయింట్.